សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា ជាតិប្រួយបានអំទៅប្រួយម្ដងទៅរហូតដល់មានតាមដល់ទៅអន្តរជាតិថាដាក់សម្ពាធអត់ខ្លាចអត់អីចឹងសម្ពាធតែមកឥឡូវចាប់ពីថ្ងៃខែដល់ឆ្នាំហ្នឹងដល់ថ្ងៃ15ដល់ខែក្រោយហើយមកក្រៅហ្នឹងសម្ពាធប្រតិភិអាមេរិកដាក់តរទៀតទៅខ្ញុំទៅខ្ញុំនិយាយតាំងពីមួយឆ្នាំជាងមួយឆ្នាំមុនថាអីហ្នឹងធ្វើ បង្កលុយបង្កកាក់អោតទៅប្រទេសគេការនាំចូលទៅងាប់ខ្វែអស់ហើយធ្វើចឹងនោះសូមឲ្យឆ្នាំថ្មីហ្នឹងខ្មែរអ្នកស្នេហាជាតិទាំងអស់ថយមកនិយាយគ្នាប៉ាមានខ្មែរនិងខ្វែនិយាយគ្នាទេតាបានអីកុំទៅអត់មាត់អត់អីទៅវល់ទៅឌឺអត់គេប៉ាប្រយោគអីយើងស្រុកយើងតូចជាមួយចឹងបាទអ្នកនាំពាក្យទីស្ដីការគណៈរដ្ឋមន្ត្រីនៃរបបក្រុងភ្នំពេញលោកផៃស៊ីផានលើកឡើងថារបបក្រុងភ្នំពេញ ពិតជាអរគុណចំពោះប្រជាពលរដ្ឋទាំងក្នុងនិងក្រៅប្រទេសដែលរួមកម្លាំងគ្នាការពារសន្តិភាពនិងការអភិវឌ្ឍកន្លងមកលោកសង្ឃឹមថាក្នុងឆ្នាំថ្មីនេះទោះបីជាកម្ពុជាជួបឧបសគ្គច្រើនយ៉ាងណាក៏ដោយប៉ុន្តែខ្មែរនៅតែអាចជជែកគ្នាបានដោយឈរលើគោលការណ៍នៃតេរដ្ឋនិងប្រជាជាតិតែមួយ ចំពោះរដ្ឋាភិបាលយើងមានចំហរច្បាស់លាស់ណាគឺយើងបង្កើនអ្វីទៅដែលជាសក្តានុពលរបស់ពិធីជាតិបតីតែមានពលរដ្ឋជាតិមួយនិតិរដ្ឋតែតាមប្រទេសយើងថ្មីយើងឃើញថាប្រជាធិបតេយ្យយើងគឺយើងឈោះទៅរកប្រជារបស់ជីវិលតាំងតែពូជយ៉ាងណាក៏យើងទៅឯកាលនៅសម្រាប់ស្គាល់សង្គមដែលឈរទៅលើនិតិរដ្ឋនេះឯងតំណាងក្រុមខ្លំមើលកម្ពុជាលោករងឈុនលើកឡើងថាក្នុងឱកាសឆ្នាំថ្មីនេះ លោកជួនពោឲ្យប្រជាជាតិខ្មែរមានសំណាងល្អនិងស្នើសុំឲ្យអ្នកនយោបាយវិលទៅអង្គុយតបចរចាដើម្បីរកដំណោះស្រាយបញ្ហាជាតិកុំឲ្យនៅមានស្ថានភាពចម្រុងចម្រាសតទៅទៀតនៅឆ្នាំ2019យើងមានសង្ឃឹមថាឆ្នាំថ្មីនេះអ្នកនយោបាយក៏មានចិត្តថ្មីហើយនឹងមានការនិយាយគ្នាអំពីស្ថានភាពនយោបាយកម្ពុជាបែបបន្តបានអត់ដោះស្រាយឲ្យចប់សព្វគ្រប់ ពីឆ្នាំចាស់មកឆ្នាំថ្មីនឹងមានលក្ខណៈថ្មីចិត្តថ្មីនឹងអង្គុយនិយាយគ្នាដើម្បីទាមទារដើម្បីរកកថាថោប្រយោជន៍ជូនប្រជាពលរដ្ឋនិងប្រទេសជាតិបាទលោករងឈុនបន្តថាប្រសិនបើអ្នកនយោបាយនៅតែប្រកាន់អិរិយាបថនិងចរិតដដែលមិនស្វះស្វែងរកដំណោះស្រាយនោះគឺនឹងមានផលប៉ះពាល់ច្រើនសម្រាប់ប្រទេសកម្ពុជា ដូចជាផលប៉ះពាល់ពីជីវភាពរស់នៅរបស់ប្រជាពលរដ្ឋរងការដាក់ទណ្ឌកម្មពីអន្តរជាតិបាត់បង់ប្រព័ន្ធអនុគ្រោះពន្ធ EBA របស់សហភាពអឺរ៉ុបប្រទេសជិតខាងមើលស្រាលលើកម្ពុជាប៉ះពាល់ដល់បូរណភាពទឹកដីនៅតាមព្រំដែនហើយអ្នកវិនិយោគទុននិងអ្នកទេសចរបរទេសក៏ខ្លាចរអាមិនអាចមកកម្ពុជាដែរខ្ញុំបាទប៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន មួយចំនួនធំបានសម្រេចចិត្តគ្នាស្នើឲ្យលោកសំរងស៊ីឡើងធ្វើជាប្រធានស្ដីទីនៃគណៈបកសង្គ្រោះជាតិថ្មីត្បិតតែពេលនេះនៅរងចាំការសម្រេចជាចុងក្រោយពីគណៈកម្មការអចិន្ត្រៃយ៍នៃគណៈបកសង្គ្រោះជាតិក៏ដោយចុះខ្ញុំបាទចង់មានសំណួរមួយចំនួនតកតងទៅនឹងប្រតិកម្មរបស់លោកសំរងស៊ីផ្ទាល់ទន្ទឹមគ្នានឹងមានការវិវត្តផ្នែកខាងគណៈបកសង្គ្រោះជាតិ ពីខាងរដ្ឋាភិបាលក្រុងភ្នំពេញឯនោះវិញក៏បន្តសម្បើមណាស់ជាការប្រញាប់ផងក្នុងការធ្វើវិសោធនកម្មច្បាប់នៃគណៈបកនយោបាយបើកផ្លូវឲ្យអ្នកនយោបាយមិនទាំងអស់ទេបើតាមលោកលេងបៃលងមិនទាំង១១៣នាក់ទេអាចនឹងចោះមួយចំនួនណានោះដើម្បីឲ្យលោកនាយករដ្ឋមន្ត្រីស្នើទៅព្រះមហាក្សត្រដើម្បីឲ្យពួកគាត់អាចមាននីតិសម្បទាគ្រប់គ្រាន់វិញដើម្បីចូលក្នុងឆាកនយោបាយតើអាដាម ខ្ញុំបាទសំភារខ្លះនៅមុនការផ្សាយនេះអាដាមថានេះជាជំហានវិជ្ជមានមួយតើអាវ័យទៀតជាជំហានវិជ្ជមានដទៃទៀតដែលអាដាមចង់ឃើញដើម្បីឲ្យមានការបង្រួបបង្រួមជាតិមានការពង្រឹងលទ្ធិប្រជាធិបតេយ្យនៅប្រទេសកម្ពុជាវិញបាទសូមជឿអាដាមវិជ្ជមានគឺយើងឃើញថាលោកហ៊ុនសែនថយលោកហ៊ុនសែនកំពុងតែស្លន់ស្លោអំពីតនកម្មអន្តរជាតិនិងការគំរាមដាក់តនកម្មបន្ថែមទៀតមកលើរបបលោកហ៊ុនសែនដូច្នេះជំហររបស់ យើងត្រូវតែរឹងមាំលោកហ៊ុនសែនគាត់កំពុងតែថយប៉ិនគាត់ចិត្តថយតាមរបៀបគាត់យើងមិនត្រូវបណ្តោយឲ្យគាត់ថយតាមរបៀបគាត់ទេឲ្យគាត់ថយដើម្បីឲ្យមាន
การรู้ลางไว้เนื้อและที่ประเทศตะปไตยนี่ก็คือบัตรสมสเลมอาดอมตรองนั่งเซนตาคอยตามระเบียบกวาดนั่งแบบนั้นแต่อาดอมมือคืนอยู่ระเบียบบอลลูคนใส่หนึ่งระเบียบกวาดนั่งคือระเบียบหลับไหลระเบียบใบลกใบหล่อกวาดเชียดโอกาสนี้ดำใบบ่มพันมาเตะเชียดนั่งอันตรายเชียดให้กวาดเชียดโอกาสนี้ดำใบบ่มใบบ่มบักกระหน่ำปะสองครูเชียดอย่างหายบานขนงเนียมบอกใบใบนะบัดนะอาดอมเนปีได้ลูกอนุญาตเอาหมุนเตรย์ระบบคณะปะสงครูจิตดากิดดับบมรามันเอาฟื้นนโยบายนั่งไอ้หนึ่งมีเซตฟื้นนโยบายวิ่งให้ได้กดกิจฐานนี้จิการบอกใบบัดระบบลูกคนใส่ยืดอัดจังบันจังเต้เนปีนี่ขนงเนียมถนัดดักน้อมหมุนเตรย์คณะปะสงครูจิตมวยร้อยดับแบบใบรูปเข้มสควอลต์อ่ะปีพรุ่งการได้มาการดำเนินมาไอ้ตอบผมไม่รู้นักชมทัวร์จีประเทศคณะปะสองครัวจีดขนงเนียมมนตรีคณะปะสองครัวจีดมาไอ้ตอบผมไม่รู้นู้ชมสมปรับเตยลูกคนสารเด้งถ้ายังอัตรายการดิอาไว้ได้ยังจังบ้านจีมุนเก๋คือดอกเลี้ยงโลกกำศข่าตำเละเจ้ารัลกาเจ้าประกันหมอกเลือดลูกกำศข่าเอาไอ้ลูกกำศข่ามีนสิทธิ์สารีเพียบบอกนักน้อมคณะปะสองครัวจีดปิงลิงมันแม้นเอาลูกกำศข้าเด็กน้องกระดับได้หุ่นสั้นมันแม้นเอาลูกกำศข้าทั่วเจียจำนับขมังระบอหุ่นสั้นให้หุ่นสั้นปลาเกี่ยไอ้ปลาไทยบ่อเอาเบาสายปีชันเตะลูกกำศข้าหายื่นบ้านบันเจาะให้ถ้ายื่นมันจะตัวสกอตเต้เอาไว้เด็กอ่างถ่านชันเตะลูกกำศข้าบนใต้บนเจ้งตามระยะเมทีวีไอ้นั่งยืนอัดตัวสควอตเต้ตัวแต่ลูกกำศขามีนสไลเพียบปิงลิงหายไอ้ในเย่เจซาธิรณะโดยครุ่นเองเป็นนู่บันยืนเจือทาลูกกำศขาจังบานอะไรตายอะไรนี่ลูกกำศขาทัดในขนมกระดับได้หุ่นสารเจหายหุ่นสารเจแต่ปลาไทยเบาะไอ้เบาะสลายตามแต่จัดดำไปบ่มร้าประยอยทนสั้นประยอยทนสั้นคือบ่มใบกระนาปะสองครูจีดจังเอาซ้ำแรงซีกำศข้าชลวเนี่ยแต่ย่อมสมปรับแต่ทนสั้นวิ่งยุลขอบหายซ้ำแรงซีหนึ่งกำศข้าเจียมนุษย์แต่มวยเต้อดัมตาขนงจุ่มน้ำบัดตามขยมบาดมันจะล้อมตีขนงจุ่มน้ำมารอยดาวผมใบเนี่ยนั่งก็มีลูกกำศข้าขนงนั่งได้โดยเฉพาะไอ้จับบาดจีนตีดอยไล่ถ้าตัวแต่ดอกเลยลูกกำศข้าในขนงกระชอบมารอยดาวผมใบเนี่ยนั่งมีลูกกำศข้าด้วยจะหายปีพรุ่งคนสายกวาดมีนหลับไปจราจรเตี้ยกวาดท่าเรียบจอมไอ้ดอกแรงปนตาดอกแรงใจหนักนะแต่กวาดจังไอ้ดอกแรงปีพวกเป็นนกกวาดทาเนี่ยนาเมียนรองกาเจ้าประกันเนี่ยนาตะลากาบานกัดโตเมียนโตกวาดดอเลงเนี่ยกวาดไอ้ดอเลงจับดาวดอเลงเนี่ยนาได้กวาดไอ้ยกเตอร์ปรากาบานดำไปเตอร์บ่มใบกระนาปะสองครัวจีดหรือมวยเอาเตอร์บ่มก้าวกระนาปะไอ้เจริญหลับไหลเอาไอ้เมียนกาพันจะล้อมจังหายบานขนงเนียมรอยตับบ่มใบเนี่ยนั่งขยมสมพระเตอร์หุ่นสารเบ่งยืนอัดตรายกาตียืงโดยเจียครัวซามวยได้เอาปุ๊กกิจับเอาปุ๊กยกเตอร์ดักกุกหายยืงจีก้นยืงอัดเตอร์กาเอาหุ่นสารยกสกอครอบมาใจโกนเองยืงจังเอาหุ่นสารดอกเลงเอาปุ๊กยืงสั่นโดยเช่สมองเปลี่ยนนิ่วเตอร์บอมโอนไปเจียวปรับหายขยมก่อปรับสหกรมอันตรายจีได้กรมจังหลับไปหุ่นสารหุ่นสารกับปงตายทั่วหลับหลายเต้อาดอมในไปได้เตรียมตีเอาลูกกำศข้าตรบานกิดดอกเลงหายตำและเจ้าบอดเจ้าประการต่างอนุบตามจุ่มในตีใบในสกเดย์สมราชระบอองสันบาทในคณะปะสงครูจีทำไมนี่เนื้ออาตลองตานั่งในไปได้ลูกกำศข้ามีนสไลพีปิงเลงเว้งกอดหนังลางจีประเทียนดาวสไลประวัติอาดอมเป็นคลายบัดบองตำในประเทียนสไลตีเดติมลางบานนั่งเต้ยมอัดมีนคลายให้เพียมอัดจังบานเต้ดำในนั่งการขยมเลียแรงปีกระนาปะสองครัวจีดการปิดขายปีชนามปีปอนดับผมเปิลมันเป็นเรื่องขยมจังหรือขยมเหมือนจังเอจีดดมระกาจีดกัดตะปะใกล้ระบักขยมอะไรนี่ขยมเตาจะเวิร์ดตลับมาเว้งมันเป็นเรื่องขยมจังเหมือนจังเอจีดดมระกาก็จีดกัดตะปะใกล้ระบักขยมได้ขยมมันเอาหุ่นสายเพื่อเอากระนาปะสองครัวจีดเนื้อแกงเหมือนจังเต้เนื้อแกงอยู่เตาเวียไอหรือเลี้ยในแกงอยู่ๆเจอยืงบัดบัง
ปีลวิเลียยืงบัดบองโอกาสจราหนะยืงเต้าแต่ปลาโอกาสให้กำลังยืงจราหนะจากเนื้อขนมประเทศกัมพูชีประเทศเรียกไม้สเตอร์แต่ต้องออกนี่ให้ความตรอกระนาปะสองโครเชียให้เนื้ออันตรายเชียดสะกุมอันตรายเชียดกิจจังแต่ช่วยกิจจังแต่ช่วยเนี่ยแต่เบื้องกระนาปะยืงอัดมีนขบานมาสินเธอการยาวไหมสำหรับกิจการไอยาวไหมเบื้องประเทศยืงจับกุก อัดมีนสไลเพียบประเทศยืงเตาหุ่นสารจับเทวเจียจำนับขมังยืงเหมือนไอ้ช่วยกาบาลเนี่ยจังเอากระนาปะสองครูเชียดดำนาการหลังเว้งขยมเตาแต่ใจมุกดักน้อมกระนาปะสองครูเชียดขนมขันละได้หลุดกลมสุขาอัดมีนสไลเพียบแต่เป็นแน่ได้หลุดกลมสุขามีนสไลเพียบเป็นเล้งไอ้สมใต้มาเตะระบอโลกเจียซาเทระนักดอยครูนไอ้เป็นโน้ตตัวนี่จีขยมจับไปขยมดอก ดอกทอยเป็นไงดอกครัวไงเอาดูกรมสุขาเทวเจียประเทศปิงลิงปิงสัตมีนสไลเพียบมือร้อยเพียร้อยไอ้เนี่ยยี่เอาไว้ครัวไอ้จิตไปใช้ไอ้มาบอร์เต้มันเตยในคลองกระดับได้คนแสนเจตีบาร์ดอมจบเป็นสัญจรมีนเซนาริโอแบบนี้ตัววิ่งเชียร์หลับใบนโยบายระบบโลกนโยบายรัฐมนตรีคนแสนเจตุเตอร์มีนกาจับคุมแข็งหาย อดบานกัดตัวเต้ให้ไปชูนมาในกลายคมสันก็ปันแต้มันจำแหละเจ้ากาเจ้าตะการเต้อุติหอมีหลุงนีจาริยาจิตดามเล่นในกลายคมให้ก็ปันแต้มันต้อนจำแหละเจ้ากาเจ้าตะการเต้มุนไตรกระนาปะสังครุจิตมวยจำนวนกันเชียงได้มีหลุงจิมติวบูสกัวมีหลุงโฮวันมีหลุงฮงลองรีไอจิตดามไฟตบแต่เอาดอกเล่นเจงปีปนตันีตีแม่นก็ปันแต้อดต้อนจำแหละเจ้ากาเจ้าตะการเต้บัดสั้นจี ลูกคำสุขาตีบุพเพเตลเลงเอาในคุมแข็งในขนมเตะเอาในขนมปุ่นตันีที่ไอจิตน้ำก็ปันแต่เนื้อเหมือนตอนตำแหล่เจ้ากาเจ้าประการแต่ปืนหนึ่งไออดดอมหนึ่งเลียนเลงเจงตีตำในสไลตีนี่เตะเอาไปกูตำในนี่แต่เอาลูกคำสุขาได้ที่บัดเส้นจิตน้องกัดในแบบหนึ่งยื่นอัดสกัดเตะแล้วนี่คนสารกอดถอยโดยสากอดเตอร์อันตรายจิตสมปองกอด จังยืงเต้าแต่ในเย่จมวยอันตรายเจียดก้มสกจัดอ่อยซ่าคนสายนี่ทัวจีหลับลายเทตัวใต้คนสายระบอบกวาดตลาดกาย่องระบอบกวาดสะเพียติงโมงระบอบกวาดเออคือจำเละเจ้ากาเจ้าประกันเลือกก้มสกฮาจังอ่อเหมือนท่าอ่อยดอกเลยอย่างเลิศจำเป็นไม่นากาจอดประกันนั้นกอดเอาตลาดกากัดตัวเตี้ยจับดักกุกเตี้ยอัดบานเนี่ยจำเละเจ้าดอกขมิ้นและขันจำเละเจ้าเจียสถาปอร์รัวกาจอดประกันเต่าอ่อหมกเลือดลูกก้มสกฮาเป็นนุ่งสมกิดปีเรื่องมาร้อยดับบ่มใบเนี่ยมาร้
สมาชิกคณะกรรมการในยุมือรูปในคณะปะสังครูจิตให้ลูกคือชีมนตรีคณะปะสังครูจิตมือรูปขนงจำนำเนี่ยได้ติดตัวรีแรงเหมือนเอาโจทย์ฟื้นในยุบายแตงดับประบายเนี่ยหนึ่งหากทัตตากวาดเมียนแต่สนะบัดนาได้จุ่มวิ่งกาวิวัดในยุบายทำไมนี่บัคิบัตสุ่มจิบริบสู้ลูกยิมกำเนียวบัดบัสุ่มจิบริบสู้ลูกจุลยันวัดบัดบัดตาลูกเมียนสกดายริจิริเตนเปย์ได้ลือทาสเพียจีเปย์นี่กบพงแต่ปัญญาปัญญาเธอการแต่ไงต้องยกดำใบเธอวิสาวตนาการฉบับอันยานไอ้ลูกบานฟื้นในโยบายเองกาตัดบารัฐวิบาลนั่งสเพียขมายเมียนสกันเตะเปิดประกาศดำใบยื่นฟื้นโยบายเหมือนเปิดมันแมนมาดอกเล่นปุ๊กเขียวมาร้อยดับผมไปเนี่ยทีโดยยังมันดังให้อุปมาท่าบริจับครูซามกรมหายคมไม้คมหายมาเลยก่อนตาเนี่ยน่ารู้สิ่งจำเนี่ยน่าดำใบก่อนเนี่ยน่าจองมองก่อนเด็กจังก่อนนั่งหลอดเกาะกระดาษวิจิตรก่อนกำเปรี้ยยังยื่นตรีกากาดอกเล่นกาเลือกเล่นกาจอดประกันจองปุ๊กลูกประเทียนซ้ำแรงซีหนึ่งลูกประเทียนกำสกขาบ่า
บาทออกคุณลูกยมกุมโยบาทเลยนี่ยมเมียนเนี่ยหาโจมมอมันเนี่ยคือลูกไปสมโบปีขาดบาทดำบองลูกสมโบบัสเซนจิลูกเมียนสมนุ้ยสมเชิงลูกดะสมนุ้ยแต่มาดองบาท อารมณ์บาลลูกสมบูรณ์ขึ้นเลยตอนลืมสมบูรณ์ตัวนั้นจำตัวการจ้ะบาดจ้าต้องสมบูรณ์ตัวนั้นจำตัวท่านแดงเตะแดงกีเลือดแดงตื่นนั่งไงเดี๋ยวเจ้าลูกคนไฟเหมือนเลือดแดงถ้าเอาสังกูจิตโจตื่นนั่งให้เจ้าบัตรซันจีซ้อมลูกซ้อมแดงซีนั่งโจตื่นกีเอาไอเด็กดอกโดดจิตโนกาปีเลือดม้วนถ้าเอาดอกปีเด็กดังปีลูกคนไฟนั่งไง เจ้าบ่าวอะไรนั่งเจ้าเตยกิทเวดโดยเรื่องนั่งกินมุนกินมุนกระไดนั่งตาตาลูกซ้ำเหรียญซีกว่ากดเพื่อเป็นมุนไหนช่องทารอรอเด็กนิ่งรอเด็กเอาโจเตยนั่งกิดดำไปเอายืนเฮาจิตดำไปยืนใช้ตอนใต้ไม้นั่งยืนยืนกิดปุ่นตาตายืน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 อาจจะหยอกไม้นั่งเอาไปใจด้วยก็ยืนจัดจ่าจ่าสมอคนสมบูรณ์เรียบร้อยบัดออกคุณลูกใครสมบูรณ์บัดกดในจำฉบับหน้าทันเอเปิลได้มีการสำรวจ จมวยนึงลูกซ้ำเรียนซีลึกมุ่นมีนกัดโดดดอดโดดจมวยขี้เนี่ยตาลึกนี่บัสเซนจีลูกซ้ำลูกหุ่นแซนจังมีนกัดโดดดอดโดดได้ตาลูกซ้ำเรียนซีกัดยังน่ะลึกนี่ท้อปีลึกมุ่นใช่ไหมลึกนี่หุ่นแซนตัวเจาะหายโดยเช่นยืงกลมรถตามหุ่นแซนหุ่นแซนกวาดสนาไว้ปากกาไว้กลมเชื่อซะหุ่นแซนเตยเทวดามยืงหนึ่งเทวดามอันตรายจิต ไปพูดยื่นปีกลัวหยบบ้าจะไปอันตรายเจี๊ยดเอาสมปองหุ่นแซนเอาเตรียมเตี้ยไว้ปีหุ่นแซนแต่ยื่นจังบานเอาไว้ได้ยื่นจังบานมีนพรำจำหนึ่งที่มวยดอกแรงลูกกำศข่าเจี๊ยบบรรทวนโดยอัดอัดแหลกหันที่ปีแต่แหลกเจ้ารัวกาเจ้าประกันถึงอ๋อแจ้งมาเลือกกำศข่าแจ้งมาเลือกมนตรีคณะปะสองครูเจี๊ยดคืออัดมีนเอารวยครวนประดาหาสันรวยเต้าจับ ประดองเตี้ยโดยกัดเนียนบ่มนางจังเธออัดมาเนี่ยที่ใบเอาไอ้คณะปะสองครูเจี๊ยดดำนาการหลังวิ่งที่บุญประกุลดำนั่งได้หุ่นซานบานพลันปีมนตรีคณะปะสองครูเจี๊ยดเจี๊ยปีเสะสมาชิกกรมประชาคมสังกัดเจียงพรำปวนเนี่ยสมาชิกกรมประชาสรกสมาชิกกรมประชาแค่สมาชิกกรมประชาฤทธิ์ที่นี่บุกต้องอ้อเตอร์แผ่นปวนประมวยร้อยเนี่ยเจียงเตยประกุลดำนั่งจะอนุมอกเอาไอ้มนตรีคณะปะสองครูเจี๊ยดวิ่งไปปวดดำนั่งจะอนุคือไปเจี๊ยดเนี่ยบานพัดดอลตามระยะการบอ
tăng phạm chùm lệch này, hà dương nâng, sna dương nâng, xông ai ơn tạ chết chùm rinh, ai hôn sáng thoi, mình mến thoi tới lưu mùi chùm lệch, thoi tới bẹt cả đá chùm lệch, phá hướng đó lên mỗi đọc bầy nhãn tới bẹt cả đá nữa, quạt thà chẳng ai đọc mỗi đọc bầy nhãn nâng, mình mến tự ơi, nhãn na tình quạt chặt tục thà ai quạt tới thư ca chùm với quạt, ai khắp bắt cả đá bạ xong rồi chết, quạt ai đọc lên, nhãn na smart strong hay mới cả đá bạ xong rồi chết, quạt ai đọc lên nhé, cùng lên là bánh hôn sáng tự dương trời ta và can chùm hô ở rừng móm chưa chạy thà cả nạ bạc xong rồi chết nơi ruộm chỉ thân lông muối cứ cơm sục khá xăm ràng xí mà nước chảy muối hào dương nâng prap ăn ra chết cùng thói cùng chưa hôn sáng bạc ổ cô nạ đòm khăn nông chùm nôm chùm nơi chàng pram được chùm bạc quạt bà ni cứ tì muối ở đó lê lục cầm sục khá tì pi ở tầm lẹ cho cả cho bạc can tì bây ở cả nạ bạc xong rồi chết ru làng vinh thương dù bài làng vinh đời sở rây tì buôn bạc cô đầm nay cổng bạc xa khung sẵn cắt bạc cô đầm nay ngay cả nạ nẹ nè dù bài mà trái chọn của bố ấy nắm hay tì pram ấy bọc chẳng ta chùm nơi chàng pram ni đạch khá trơ tà tam lũng đập tì muối ở bàn này đánh khát thời gian chậm nói chỉ muối chỉ muốn kế sinh mà vì việc tầm khăn chuyện kia viên chỉ ăn thịt phết nữa đã bàn dương đã chỉ chậm nói chỉ muối ở lại riêng chỉ muối cứ đo lên lục cơm sực hà ao lục cơm sực hà miền sức binh lính mà đặc nón cả nạ bát song rồi chiết chia phải thiên cả nạ bát song rồi chiết rồi chết thời gian chậm lẽ trao chẳng rồi cả trao và căn khóc bắt chiết ấy nam mà lương lục cơm sực hà bộ khóc bắt chiết mang đến rồi khuôn nét sai hà chiết thời kỳ trao thằng khóc bắt chiết từ vinh ta lục xong rồi si
างไอ้ดาลฮินดะและคันให้เตยแต่ลูกฮุนซานฟื้นตามลุกดับแบบนี้ปีพรุ่งฮุนซานอัดเมียนมาโชบายตุบตัวหนึ่งสัมเพียดอันตรายเจตสัมเพียดอันตรายเจตกันแต่คลางล้างอัดเมียนมาโชบายแต่หายจันมาช่วยเย่จันบานแต่ประจุนพวกจันจนเจ็ดจันหมอกลวดได้หมอกลวดมกระบอไปเชี่ยวประรัดขมายปันตายมันอายจมนัวตีแท้ในสหเพียบอรบตีแท้ในสหรัฐอเมริกดังห้ามเศรษฐกิจยืงคือดอกตามตีแท้สหเพียบอรบเนื่องสหรัฐอเมริกสหเพียบอรบเนื่องสหรัฐอเมริกเชี่ยวประเทศไปเชี่ยวจะปฏิเกี่ยวกับกำลังไปเชี่ยวจะปฏิในประเทศกัมพูชีเกี่ยวกับความต่อคนสารจิตจนประกาศเองแล้วประมาณเจ็ดวิญญาณโอปมาทาลูกคุณไซน์อัดสดับตามลูกซามเรนซีเตรียมตีนิเต้ก็เป็นใต้สดับตัดสนาอัตรามหาสัตว์และเจ้ากาเจ้าตัดการตึงอ้อตึงเลือลูกซามเรนซีวิ่งตาลูกซามเรนซีโปร่งเต้โปร่งโจจมวยดังลูกคุณไซน์เต้อัดไม่ขาดตกซามเรนซีคอยกี้สมเอาจมสกัดรวยครุ่นมนกี้สมเอามนตรีกระนาปะซองครัวเจี๊ยตึงอ้อรวยครุ่นเจี๊ยบันตามาตอบส้มอ้อยมนตรีสังคมซีวิลส้มอ้อยนักกษัตริย์รวยคล้วนอ้อยรวยซับครบเส้นทางสมกิจปีสามเดือนสี่บาทขอบคุณอาดัมบาทลูกในเรื่องปีนี้ยืงกำปองแต่เมียนในทีวิติการเนี่ยสนับวิจิวอาจีไตรบนไทม์ดาวยืงเมียนวิกมินกติยุคืออาดัมสามเดือนสี่ได้จีประเทศสดายตีในขณะปะสงครูจีบัดเส้นจีลูกในเรื่องจังจูรวมโครงการวิธีสายระบายยืงสมัยเจอลูกในเรื่องสดเซเลตุรสับระบายลูกในเรื่องนึกตรงคอมเมนต์ในการสายเฟซบุ๊กระบายยืงในปีนี้ยืงหนึ่งเคยเลตุรสับระบายลูกในเรื่องให้แต่ลูกในเรื่องวิ่งดำไปอ่านบานหมกจูรวมน้องการวิธีสายระบายยืงนี่เป็นวิลีนิบัตอ่าเลยนี่เข้มจังเนี่ยตะโลกยิ้มกุมโยมัดดองที่ได้สมจืดโลกบัตลูกยิ้มกุมโยตาลูกจืดมาปีปฏิคัมปิจีบักเข้มมันจะล้อมเตมันจังมันแมนลูกเนี่ยได้นโยบายระบายคณะปะสังครุจีให้ในกลางปฏิเตบักเข้มมาปีปฏิคัมปิจีบักบัตให้ลูกกระทันลูกหินตลอดเวลตะเวนเต้นไปแต่ลูกลางอ่ะสิสไรให้หินประชังตนหนึ่งบัดบัญชีระบาลูกนายกรัฐมนตรีฮุนไซน์ในขนมสกัดในประกาศระบาลูกนี่มาเข้มนั่งเวิลด์เวงตามมาสมบทกับปาร์ทเข้มแต่เข้มเตร์เวิลด์เวงไงมาเผยขายมวยชั้นปีปอนด์ดับประมวลบ่โอ้หินแกบไงเตี้ยบ่าบ่าลูกเมานี่เมาสำคัญมาพดมาโจร่วมในขนมสันบาดปิภพลูกระบาลคณะปะสังกูจิตในอัตลองตาลีเมนได้บ่าบ่าเข้มกูได้บอกย้ำคือมาโจรุ่มในสันบาทนี่บาทบาทตาพิมบาทจังดังทันเนื้อขนมปฏิกรรมปีเนี่ยวิ่งเนื้อโนวิ่งตาสถานอภิบาลข้อเนื้อเทพีตัวทันเนื้อไอกลายปฏิเหตุเนี่ยเนี่ยความตัวระบกนักปะสมครูจิตนั้นมีมูลฐานปีทมจิตสำคัญคือมูลฐานได้เนี่ยสมัครสมะหนึ่งลูกคำสุขามีมูลฐานเนี่ยสมัครสมะหนึ่งลูกสามเรนซีประกอบในยุคดังไอ้คณะปะสมครูจิตคือบาดลาวปิกาประโจเนียร์เวียงคณะปะสติมนุษย์ระบอลูกคำสุขาหนึ่งคณะปะเพลิงเตี้ยนระบอลูกสามเรนซีอย่างนากระดอยเจ้าเป็นเนื้อแต่มีกรมปีหนึ่งไอ้ตาเนื้อปฏิกรรมปีโนวิงแต่ปีพรรษสมัยธรรมดาเนี่ยตาเมียนกาใบใจมูลฐานฉบับโลหรือเวียงเนี่ยควบคุมลูกกำสุขาเนี่ยควบคุมลูกสามเรศีได้ไหมในขนมประเทศกัมพูชีรอบแตงรวมรูปชมพองปีจนขมายมันบานใบใจลูกประเทศสามเรศีนั่งลูกประเทศกำสุขาทีขยมโยลฉบับท่าลูกสามเรศีนั่งลูกกำสุขาคือเกี่ยมนุษย์แต่มวยฉันจำพวกเนี่ยในประเทศกัมพูชีเวงปีพรรษสมัยธรรมดาเวงเนี่ยควบคุมไปสมกรูจีดคือสามเรศีกำสุขาบ่าคือปัจจุบันขมายสลายการรูปรูมระบอลูกกำนะคะนั่งลูกประเทศซ้ำดังสีโดยเฉพาะกวาดดังตาสองครุเจตีคือเมียนซ้ำดังสีเมียนกำสุขาบะบาทเฮ้ยจุนปูการวิวัฒนาโยบายทำไมนี่ลูกบ้านปริบทิพย์ฉบับนาธาจับมาด่ากุกจับมาคางด่าปนตะเนียกี้ดึงมาหมาคางเทียดดับใบมันเอาบินสับโจสกเวงให้ตกไอโกนให้จับตีบุพพลเลงโกนเลงจางไอแบบนี้นั่นคือจิการนะเหมือนซ้ำรุมเตะให้เตรียมตีเอาดักเลงเมกาจิมบุนสันกระไรแต่ปีนังตาลูกสังเกตเคยทำบินเฉพาะเจงแบบนาได้ตีมีเจาะสำรอบสำรูแบบนาได้ตีตามเชื่อมือมันมีเจาะนาได้สำรอบสำรูละอ้อยเชียงได้ตรึงเล่ดอกลึกเล่งกายจอบประกันจุ่มปูลูกประเทศซ้ำซีนนังลูก
ประเทศกัมพูชาเชี่ยมมุนสันเทบาอัดเบียนในเชาะนาทีมันเบียนเทบาแรงแต่โกนโดยเฉพาะบ้านในเยี่ยงดำจังตาเมียนเนี่ยนาดำใบโกนตาเมียนเนี่ยนาจองมองโกนเด็กตาเมียนเนี่ยนาเราซิ่งจำโกนบอกเออหายมาในของกุกนั่นแต่แต่สนาดิ แต่สนาระบบลูกเงียบเงียบกมยลเจ็บบกุลไอ้กิจุนเตอร์มวยก็เชียงมรอยดาวปมอ่ะมรอยดาวปมใบเนี่ยนี่มีแต่สนาเสด็จเดียงดังได้ชมกระทามรอยดาวปมใบได้ชมเชื่อสมาชิกได้นั่งเพื่อฉลาดช่วยโดยชมบ่บ่โอ้คุณลุงเงียบกมยลอะไรนี่ชมจังจมรีบซัวลูกซามเรนซี ตั้งลูกเงียบกมยลลูกรุ่นไอ้เบียนภาษาทาลูกทรวบสกอตเจ็ดนะเนี่ยแตงบรอยดาวผมใบเนี่ยนั่งปีพรุลูกทรวบเธอจิตเทียนปุ่นน้องมุ่นหนึ่งกาเลียนเลยอย่างเราบอกลูกก็เป็นได้ลูกตุ๊กเจ็ดปะปนาได้ถักนงจำนำนั่งสับแต่เบียนเนี่ยนามันเนี่ยน้อมคลีสบายให้น้อมคลีวิ่งตัวไปใช้โจรวมให้คังหนึ่งลูกซามเรียงซีตัววิ่งไทยกิจังพนันนิเตซามปฏิปิงเลยอย่างโจรเฟอร์นโยบายเป็นไงเสียมาเตรียมตีเอาดอกเลยลูกกำสุขากรมอาเกิดไอ้จังวิ
ังหนึ่งเอาไว้ในลูกมีภาษาไหมนี่เพียงตุกจัดกายสมบูรณ์เพื่ออะไรปีพวกเพียงบานสกอลจังอ๋อปนแต่หุ่นสารไอสำลักหุ่นสารไอติงหุ่นสารไอสัญญาปลาหรือใบเอาหรือโบดบุญดับเนี้ยดังบ้านบุญดับเนี้ยได้ไอยมทาไอเหมือนเนี้ยปีเนี้ยจิมุนสันเจ้าปนใจยางฉลาดบุญดำเนี่ยไอ้บุญดำเนี่ยนึกฮะเดี๋ยวหุ่นแซนเลงมุนเก๋บอกพระองค์จำเออเด้อหุ่นแซนเลงเนี่ยน่าบุญดำเนี่ยมุนเก๋เนี่ยนึกฮะจับดำจับดำคลิงโครงอ่ะจับดำบ่มราประโยชน์ชนสารไอ้หายบุญเนี่ยน่าเนี่ยเย่เพียซาโดยลูกยำกุมยอละมันไม่เพียซาโดยเที่ยมถ้าเต้ยแต่ดอกเลงลูกกุมสกฮาเชียมมุนสันมุนหนึ่งเกิดกู้จำปัวมนตรีกันนะพระสังครัวเจียดอนใจเจียดบ้านเนี่ยน่าเนี่ยทราบเพียเพียซานั่งจีบปีเซ็ตแทนเตี้ยเพียซากรมสุขาสำแดงซีมาดูแต่มวยเนี่ยนึงสมัครตรองไงสมเอาไปเจียเรียสมกวลให้สมเอาไปเจียเรียความตรอเนี่ยสมัครตรองกรมเอาดำไล่เตอร์ปุ่งคลิงคลงได้เลี้ยงระบายขนสายตาจิกาทเวลีบุกตะวิ่งตาลูกซามเรียนซีหนึ่งปุ่นยุลแบบนาแต่บัตรเซนจีเมียนเนี่ยคลิงคลงหนึ่งดำใบกลมออยเมียนลูกมียุรัฐมนตรีคนแซนอาโยกเนี่ยคลิงคลงนั่งฟื้นจีล็อบหลายบ้านนู่นอาดัมซีซองปัจเจียเต้แต่ปัจเจียลูกออยดำไล่ปัจเจียลูกความเตอร์ปัจเจียลูกสลังเนี่ยนู้คือจุดบ้าเจียเมียนกำลังจัดได้ปั้นเบอร์เนี่ยน่าช่วยเพื่อเอาไว้ขบัดอุดมกระเตะดามระบบล้วนไปเชียร์เมืองเงี้ยนั่นอัตเตอร์ใช่บาดอะไรนี่ยังมีเนี่ยฮาโจมอบมันเนี่ยปีขาดกระปุกจ้ามคือลูกเคียงบาดลูกเคียงสมเชิญโจรวมโครงการปฏิทัยระบบเยอะมากลูกเคียงบาดบาดเนื้อตัวลูกแจมจากบ้านนั่งชื่อคือสู้ตอมเชลูกเคียงสองเสียนั่งลูกมือเดียวมาสกอร์ลูกยิ้มกำเนิดมาแต่ยังจังบางอย่างบางเหตุสูตรมันจังเมียนสมนัวตัวเราเป็นสองสี่หมื่นรู้มหาศาลบาทมันเมียนตรมปองโอนยังหรือทางขนมนี่ฟังก่อนต่อประตูสกอร์ไฮคลาสเทียบประตูสกอร์ปั้นใจประตูสกอร์ต้องเสียใจมาตามยมเออต่างตามเฟซบุ๊กบางอย่างจังตัวตัวเราเป็นแต่ตัวตัวเป็นนั่งเมียนอะไรอย่างผมเราคือจังอย่างแม่ดำใบอ่อยโยนสลบตัวตามเลยเดือดมวยลบสมนุลอเมนเตนลูกเคียงลูกเคียงบัตรเซนจิลูกในเรียงสนับมันฉบับเต้ลูกเคียงมีนภาษาท่าเกิดประชุมในอัตลองตาปีไงนี่เนี่ยในขนมสโลกไอโนมีนกายุลพรมขนมกาตัวตัวลูกสามเรียงซีเธอจิปเทียนสไลตี้กับปันแต่ก็มีนมาจำนวนโตได้ได้บรรยุลพรมตาลูกสามเรียงซีเฟือยังนาดับใบเอามีนกายุลพรมโรยพิโรยแต่มาลองสมเชื่ออย่างดำจมพัวเนี่ยแต่มันยุลพร้อมเดี๋ยวชี้มาเตะเพี้ยติ๊กติ๊กมันกันเพี้ยมสมดักสมรัวเดี๋ยวเองถ้าเลยเยิงกูอ้อยกระนั้นปะสองครูจีดในจอบแกงดาวประเทียนเยิงในจอบกุ๊กหรือมวยเยิงเตยทั่วไอ้มวยเยิงมันไอ้บันดาวไอ้อ้อยกระนั้นปะในจอบแกงประเทียนเยิงเจียจำนับขมังหุ่นสันหุ่นสันเกียบสองก๊อตหุ่นสันเธอสองเกลียมเจตสะดำไปเอายืงหนึ่งพลิกแพลงเอายืงคลิงโคลงเอายืงแกงเธอไออัดการตาสกจัดเนี่ยสกจัดเอาเนยแกงหรือสกจัดเธอไอมวยเพื่อจะรันเรือลบ
thì thật trời trời thơ ấy mùi. Mình ai bằng đau ý, ai sẽ thả là ca, cả nạp bạc xong rồi chết nên chăng ấy. Lớp trong xua xùm đuôi mùi tiệt. Thơ ấy mùi nữa thơ ấy. Thơ ấy. Cứ trời trời miên khắp bàn mà xin cả nạp bạc. Khắp bàn mà xin cả nạp bạc mình ai được nông cục ấy. Bởi khắp bàn mà xin dân được nông cục. Nhưng thơ sực đây xâm rách, ở vầy bán, thơ sực đây xâm rách tam tại bần chìa hồn sáng ngọa bá nâng. Nhưng thơ miên khắp bán mà xin cả nạp bá chìa bằng đó à sẵn. Mình mến riêp trăm đàm bây chùm nuốt, lục cơm sục hà kê, khăn nông thẳng nạ, bằng đó à sẵn, ân đạ cà. Đại lục cơm sục hà ớt miên sợi phiếp, dương thơ cả riêp trăm khắp bán mà xin, ở rừng mòm, ai áo chấp bá rồi. Hơi khắp bán mà xin nâng cho lưu cô ca ấy, cho lưu cô ca tại mùi cốt. Cứ cầm sục há xăm rèn xí mà nuốt chảy mùi, anh ấy xăm xua. Thà nè nát pin chất, rư mình pin chất. Bởi pin chất cầm sục há xăm rèn xí mà nuốt chảy mùi, nè nó khiêm dươn khơi thà, nè nó dươn xa nạ ca chứ bà. Bởi nè các cá tế cầm sục há đạch bì xăm rèn xí đạch bì cầm sục há, anh ấy là bánh hôn xa nè. Nè nó chong mình chong, chó lên là bánh hôn xa nè, anh ấy xâm lắp. Mình mến xâm lắp tới cả đá bạc xong rồi chết đấy, xâm lắp là thịt bởi chết tới bà trái hay dù dù tới xâm lắp bởi tới chết dương tay mà đó. Bà Adam, Adam, bàn chạp bà đàm này, này tì về tì ca này sẽ đạp đi chú ở dì srei nì rì trey ní. Adam miên bà sạc tì chùm nói, tì mùi cư thà lập bài luôn nì dô rạm trey hôn sáng hay Adam bàn bỏ srei hay thà ta lập bài nhờ bà Adam, lập bài nhờ bà luôn hôn sáng nâng bạc nà. Hơi Adam thà dừng liên lập bài nhường vinh mặt đón cùng liên lập bài nhờ hôn sáng ta lập bài nhờ bà rư mùi bà dứt tà xa rà bò kà nạp bạc xong cừu chít nâng miên ấy khá đàm bày ôi luôn hôn sáng nâng liên vinh mặt đón cà rai tà tìa vây để lộ bà nữ điệp rò pram chung lợi như bà. Lập bài nhờ nâng lập bạch hôn sáng. Dương trừ xóa lợi chú bác, hai khám biên ấy bị bạc tê, hôn sáng trong bẩm bách, xong rèn xí bởi cơm sọc khả, quát trong bẩm bách cả nạp bạc xong phụ chiến. Vì bố quát khá lạch tại cả nạp bạc xong phụ chiến tê, cả nạp bạc y môn môn quát bẩm bách bàn tặng ốc, quát tinh bàn quát xâm lọt bàn quát bẩm bách bàn đó, bác xong phụ chiến, bác cơm sọc khả, xong rèn xí, quát thay mệt chân. Bỏ chân nào bí bán ở bấy quát thở chá nhé, cầm tặng quát bà lâm ấy, hay bỏ chân nào bí bán ở bẩm bấy. Mà bởi miên cả nạp bạc. Bởi miên cả nạp bạc xong rồi chết vì bọn đập bẩm bấy nít coi quạt chanh bắt ta hai. Chẳng hãy quạt khách xong rồi chết hay quạt miên bị thi tới mối đảm bấy cầm chặt xong rồi chết miên tại bẩm bấy cả nạp bạc xong rồi chết. Khiêm xong bằng phiêu nhiêu, tự bóng bóng chút đi chết từng ốc cầm cho lên là bánh. Tại hôn sáng chẳng ai dừng lên, ai bẩm bấy xong rèn xí bị cầm sục hà. Dương thở trùm rinh, ai cầm sục hà bàn tự tuôn xả rây phiêu bình linh chia sạch thả bơ. Bên nô, bàn dương ách nì dây, xong rèn xí cầm sục hà lực đại trông tới lơ chùm mùi khía. Bàn bên nô hôn sáng trời tới cha nhai. Bạn, ổng quân Adam đã bán bỏ sài chùm nơi này. Lời này dương bán phía chọc sài tu rửa sắp tới lúc nè sạch đạp màn rụp tiết bì phnom pinh cư lúc sạch văn sạch rây vụt. Lúc sạch rây vụt xung chương đã xung nua rưu môi có bình chênh thẻ sạch dụ bò giang khlây bà xung chương. Lúc sạch rây vụt bạc. Khi nằm bó xông, cổ rốt phía nét xua lúc chân chẳng bót bạn. Bạn xông chì bí xua. Xông cổ rốt phía nét chẳng bót lúc xăm này xí hẹn lúc việc mân mà nè kiệt đai phong bạn. บ่ต้องเป็นเมื่อสัวแทบแทบปีชั้นปีปอนใบคือทิ้งแทบจุ่มห่อกระนั้นแปะสังกูเชียดไปนั่งก็กอดโยไปวัดชาให้กอดแทบกอดเหมือนโจรวมขนมรอสเพียไปตั้งแต่จงกลายมอสามเป็นการจอแจกรานแบบนั้นแทบเติบกอดโยต้อมโจขนมรอสเพียรถเฟอร์เอาไอ้กระนั้นแปะสังกูเชียดแทบมันเหลี่ยให้จังจอมแม่แค่ไหนทำไมไปกระนั้นแปะสังกูเชียดกอดดักจุนรอแทบปีบ่าคือเงี้ยจ้าจุ่มน้อยเยอะเชียด ส่งบัตรในหลุดคำสุดแค่หลุดเจ้าบัตรจ่อแต่งสรงคือก็บัตรไลน์สมัยจัดขณะแพทย์ยังรอได้ผมไปเอาโจรมบัตรชาวเอาโจรมเพื่อมีโยบายล้างเวงให้นึงจุ่มได้สำคัญยังไงคือแกบัตรชาวล้างเวงให้เจ้าบัตรสั่งจีรัฐบาลกดโยตรอมบุญจุ่มนัดแข่งมันตะโบกันไปแกบัตรชาวล้างเวงตัดโยตรอมสุดท้ายจุ่มห้องขณะแพทย์เริ่มม้วนน้องแกจ่อแจมันโตที่เต้ด้วยก่อนมันชอบจำหนังแบบ บัดสมนุลอเมนเตนลูกสไรวุฒิบัดสมจืนแอดัมสัมเรศีจุดนัดที่พรำแต่ยังทีมเตี้ยบัดชนาทลางเวงนั้นสมบัติเจ้าบัดชนาทลางเวงคราวมกาตรุดปีนิดระบบอันระเชียดอัดเมียนบัดชนาทคลายคลายโดยจิตชนำปีปอนอับผมใบทายกากระดาษไปไปนี้เต้บัดชนาทตรมตรึกคือเตยแต่เรียบจำเกิดจบบอลหลังเวง นักได้มอกปีกระนาปะสองครูเจียดหรือกระนาปะสองครูเจียดบานเชื่อเรื่องเจียสมาชิกโกโจบอเตยแต่โจกันดับไหนวิ่ง
hơi chỉ bị xe trời tại miền cá cho rúm trượt bị nứt loa mờ bị xả cung ăn rã chết đôi cá bị sảy un cạn chăng bên nước bản dương miền chấm nữa thà cả bọt nào lúc cho bản trắng chăn tẹp chỉ được mấy tập cận chăng bị chẹt sầm nua rồi bao lúc sảy vượt lang vinh ba chấm nứt tàng tram nỉ lúc nhiều rạn mặt trời hoàn sáng khó khăn mình ăn vặt tam cá tiêm tiêm mình sải to tam cá tiêm tiêm này thế cái nắp bát sung kruchit nâng mình im cho cha thế rồi mũi chấm nước chẳng tram này đã tới hai ai run cho run lang ai cho cha bán anh em dương ăn miên cho cha chỉ mũi hoàn sáng này hoàn sáng quát không mình trong cho cha chỉ mũi dương đây anh lấy ní dương chấm run ai hoàn sáng cho cha chỉ mũi ăn rạn chết ai ăn rạn chết sủng bông quát khóc các bạn quát miễn đang cầm răng ăn ra chết đi, đại bằng khăm ai hôn sáng thưa tam ở vậy để dưỡng trọng bạn. Bạn, theo tôi đã ăn ra chết đi, và tôi bị cách bị chung là ảnh lòng ta, luôn Adam Samrensi, bạn thưa đồng nào mà rõ thịnh đi Washington, đại chìa rõ thịnh đi này thả rõ thịnh đi tầm đồng. Ta cố bầm nông mà này cứ chìa phần mùi này cả bật to, cả tốt, cả tôn tình nâng cả đã cầm nếp tình nâng luôn hôn sáng đấy thế. ยังเป็นยุโรปีอสทารกากิโยลอ้ายก่อนแต่ยังบัญชีถ้าลูกคนสั้นกับปงตาหลอกฉลาดใจง่ายปีพุ่งสมเพียรอันตรายเจี๊ยดจับดามเมียนประสิทธิภาพได้โดยใช้สมอันตรายเจี๊ยดจิตใจสารับอเมริกให้นางสาเพียบรบสมและซาจมฮอเอาเรื่องมอมก้มจันเบาคนสั้นโดยคนสั้นเลือกทันจิตเจี๊ยนกัดเอาไอ้มาร้อยดับผมใบรูปนั่งมวยจมนวลขนมจมเน่ามาร้อยดับผมใบรูปนั่งเมียนสุดเพื่อนโยบายหลังไม่อันนี้จะรับแล้วยังบ้านปรับแต่อันตรายเจี๊ยดท่าสมอันตรายเจี๊ยดส่งก๊
พอสาระเขียมบานจูบกระทรวงการบริเตสอเมริกันเขียมซัวทาลูโซซาปอนเมียนในสกมาเนาะเกปากาทาลูกไออากะริจตูดสหรัฐอเมริกทำไมนี่ลูกปัตริกเมอร์ฟีนี่บานตือปรับฮุนเซนบานตือปรับสาวเคงทาสหรัฐอเมริกนึงปีนิดลางวิ่งกาดตอนกรรมหรือบุกุลเรื่องมันเอาอย่างติดเทียกาโนคำสัวเกธาเรื่องนั้นแม่นะติดหาอัเต้เรื่องนั้นคาถา fake news คือดำนังคลายคลายแต่กิประดิษฐ์ปีตีครองพนมเปิงปีพวกปุ๋ยนู้อะไรนั่งกับปงคลาละเรื่องวีซ่านั่งอเมริกชกเอาวีซ่าปุ๋ยเนี่ยทอมปุ๋ยเนี่ยเมียนเลยสกมันคลาคล้ายมาอเมริกอัดบ้านโดยเช่นสมองว่าอเมริกันถ้าเอาไปรอวีซ่าเอาไปปุ๋ยเกวิ่งเราอเมริกถ้าอัดเพิ่มกว่าจะประดิษฐ์เรื่องถ้าอเมริกกับปงจะติดกู้ไปรอวีซ่าเอานี่สาวเคยแค่ตอนกรรมตอนนักการเลือกบุกคนละวิมีนประเทศเทียบให้บานปวดนักความคลายแบบหนึ่งก็ปัจจัยเติมหนึ่งลูกแอดัมซามเรนซีเจ้าท่าลูกนายกรัฐมนตรีฮุนเซนพนักปวดดมีนคลายคลายหรืออังกฤษหาแต่ fake news นู้ลูกนายกรัฐมนตรีฮุนเซนก็เจ้าตัวแอดัมซามเรนซีวิ่งท่าเปิดเด็ดปีเรื่อง fake news หรือปวดดมีนคลายคลายนี้ได้ลูกบานเจ้าลูกซามเรนซีท่าตัวอ้างท่าเกมันอ่านในญาติเอาลูกฮุนเซนประกอบวีซ่ามันเอาลูกฮุนเซนเหมือนไตรมือจุ่มนวลได้บอมพลายไปเชียร์ทัพไทยในประเทศกัมพูชามันเอาโจรบหรือมวยมันเอาโจสหพิบสหรัฐอเมริกาแต่ตีบุพเพลูกจะไปจุ่มในองค์การสหประชาชาติก็เฮ้ยหายลูกซามเรนซีจินเนะได้ประชุมปอดเบียนคลายคลายตาหนังลูกบอสายแบบนั้นอันนี้คือกูเพลอควัดดาเต้ไปพรัวองค์การสหประชาชาติเชียร์มีอิสระการท่องในที่กรุงนิวยอร์กแต่ในเลือดตึกได้สหรัฐอเมริกจังอเมริกโยนพร้อมถ้าคณะประเทศภูมิมาปีประเทศนาประเทศนาหมอกโจรวมองค์การสหประชาชาติบ้านเป็นกีกูเพลออยดาออยดาแต่ปีโอตายหายแต่ดอลกันเลยองค์การสหประชาชาติอัดอ้อยเจงเตนักคราวปีดับบอลนั่งจิตตึกได้อเมริกาทอมาได้ตึกได้เดอองค์การสหประชาชาติถัดเตานึกจิตจิตตึกได้ปีแท้นะแต่กีบังอ้อยอันตรายจิตคณะประเทศภูมิมาปีประเทศนี้เนี่ยหายวีซ่านั่งก็วีซ่ามาประชุมองค์การสหประชาชาติได้เหมือนวีซ่าจู่สหรัฐอเมริกาลำตะปันนั่งเท่ปัตตะเลยนะเอาเมื่อเอาหิงบุญเฮียงเมาเมื่อมันเมื่อเธอกีประเด็นแต่เป็นเรื่องมือกีจับตายมาลอง
บาดอกุณอะไรนี่ยังมีเนี่ยหายโจมหมดเหม็นเนี่ยเตี้ยปีขาดกับปุ่งทุ่มส้มช่วยลูกสระบีขาดกับปุ่งทุ่มบาดอโลลูกสระบาด บัดจริงๆบัดลูกบัดทุกคำที่ผมได้ดำหยิบสู้บัดบัดส่งเชื่อลูกได้สมดุลบัดมาบิชัดบุญคำบัดมาสนุกยิ่งคือมีเด็กจังจังตุ่งหาเจ้าอาณาจักรจีนในบัดงอมรัฐบาลนั้นตามมีคำเตือนในการเดาอ้อยขณะปัจจุบันนี้คำเตือนจะหายไปบ้างดีกว่านี้ ให้บ้านที่ก่อนนี้ตอนท้ายเอาไว้มันไกลขณะปัจจุบันเชื่อเรื่องระดับบริบทนั้นนี้มาการลงบนบ้านอาจจะทำผิดบ้านช่วงไม่บ้านที่ก่อนมันตรงบัดเคยเอาขณะปัจจุบันรูปหลังบนแต่งบางต้นบ้านบัดออกคุณสำนวนลูกสามเรื่องสี่ตาขณะปัจจุบันการปีเรื่องเมย์ดังนอมขณะปัจจุบันการปีเรื่องลูกคนสายนั้นมีชั้นเตะประกอบจิตจังเอาเป็นสังครูจิตรู้หลังวิ่งหรือมวยก็เนี่ยนโยบายนั่งอาจฝึกนโยบายโดยสไลลังเป็นบ้านแต่ที่ก่อนคลายสังครูจิตนะใช้ก่อนมันตอนในเย่
đáng chấm nách, dọ mò liệt tà đáng, đã bây bẩn chiếc, toàn là cam ổn trả chiếc, dương prap cho ổn trả chiếc vinh thác cổng chưa hồn sàn. Anh ấy là bách lặp lại thế bạn, dáng bàn dương nơi tài chấm rinh, không chấm nách chàng pram, lạc khăn chàng pram nâng cứ áo cái nạp bạc xong rồi chiếc đầm nà ca làng vinh. Bạn Adam, ta nếu bây để khơi miền trong rưu mình trong về miền xây nhà vị trí miền bần đà hơi tì kháng luôn đi dựa rộng trầy hôn sáng và chia tập tay mình toàn bình linh sập thị mình luôn mình toàn bình linh cả nạp bạc xung cụ chiếc mình toàn tầm nạ ca lang vinh cả đào cho cơ phần tế miền xây nhà lương bày tông nâng bần đà hơi ta môn trầy cả nạp bạc xung cụ chiếc á chắc bật đàm vô chô tập tế Campuchia vinh chi bật đà rưu mùi có lục xăm ràng si kết thả ai nhưng ta lọt tới vinh nơi thay nà đây tế. Thêm chưa thà ạp hiền chặt môn trầy cả nạp bạc xung cụ chiếc ở nơi cao bà tế bởi nẹ nô môi chùm nuôn không chùm nào môn trầy nô vô tập lọt tới bà tế Campuchia vinh thêm chưa thà ạp chặt để bởi phố khôn sán của bông thà dây bì lên bởi của bông thà dây bì lên hướng ấy cho tới chặt mình đây bị tùy bị ở đây để quạt trăng bằng hai thà quạt trăng bật thu bật thao cho bạn hình chăng mình đây thà lúc còn lướt tập chết ở mình đây cái nạn phá sông cứu chết trôi từ tây Campuchia vinh đam bay chuột chìm muối nâng nẹt con trơ chuột chìm muối chìm rung đó nẹt con trơ cái nạn phá sông cứu chết đã được như nào thêm mình đang thắc cái trăng tơ mua là hai để tết cái anh miền mua là hai cua xa mua là hai tòa cuốn ok tơ tơ còn được thêm phép các miền rừng ấy khai cái không cái đặc tính sản đi hôn xa này khai mình vẫn dương ấy khai và chấm phu hà di sợi vinh chấm phu lúc nó khang cai thì vinh nơi bề đầm miền sẽ cái đây bậc cao đầm miền ở rộp รัฐบาลลูกคนสายนั่นก็มีนใจท่าอาซีสไรแคมบูดีเดลี่หรือมวยก็วีโอเออาโจตัวเองบ้านน่ะเนี่ยได้สดับเนี่ยได้ชีวิตมันรบอาซีสไรเป็นตาลูกกันยังไงได้เขียนชื่อท่าอาซีสไรนั่งดำเนินการหลังวิ่งในประเทศกัมพูชาครั้งเป็นฉับฉับปีพรุ่งคนสายก็เอาจุดอาซีสไรปัตตาอาซีสไรวิ่งมันครัวถนัดจุ่มพวกกัดโดยขณะปะสองครัวเชียร์เดย์โดยอาไว้ได้มันเซอร์ครัวถนัดจุ่มพวกกัดกัดเอาเจอมันปนอาไว้ได้ครัวถนัดอายุชีวิตดอกระบอบกัดขณะปะสองครัวเชียร์กัดจำครอยบังอ้อดอกกัดเชียร์มันพัดบางกัดเอาขณะปะสองครัวเชียร์ดำเนินการหลังวิ่งมาเข้มบัดมันสดับเด็กการะบอบประเดี๋ยวจะคุณบุตรบุญติงจะตรงขนมเรื่องกาวิวัตไม่นี่ประเด็จคุณบุตรบุญติงเมียนเดกาทาหลับใบจะรบลงนิยรัฐมนตรีหุ่นแสนคือชีหลับใบเป็นยีเปลดอกเลยลูกกำสคาจังเตอร์ประตอมติดมาดมหน้ากาติเตอร์บานเอาเนี่ยได้เมียนจบ
ពាក់ព័ន្ធនឹងបទចោទប្រកាន់ទាំងឡាយណាទម្លាក់បទចោទប្រកាន់ចោលទៅ5 6ខែមួយឆ្នាំទៀតទៅបានធ្វើអ្វីមួយទៀតទៅបង្អោសពេលទៅ2019ទៅ2020ទៅដើម្បីឲ្យលោកបានកាន់អំណាច5ឆ្នាំនឹងតទៅទៀតនេះគឺជាលបែងមួយប្រភេទទៀតតាមទស្សនៈរបស់ប្រជាជនបុត្របន្ទិញហើយតើបើសិនជានឹងជាការពិតមែនតើយុទ្ធសាស្ត្រអីទៅដើម្បីធ្វើកុំឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងចេះតែបន្លាយពេលដើម្បីកាន់អំណាចបាន5ឆ្នាំតទៅទៀតទៅហួចចោះពេលចិត្តបោះឆ្នោត5ឆ្នាំទៀតទៅតាំងធ្វើទុកបុកម្នេញអ្នកនយោបាយទៀតទៅហើយធ្វើទុកបុកម្នេញអ្នកកសែតទៀតទៅដេញតាមចាប់អ្នកកសែតអីតទៅទៀតទៅវាទៅជាការតម្ដាងហើយម្ដាយទៀតតើអាចដល់មានអីផ្លៃដែរដើម្បីទៅទប់ទល់នឹងយុទ្ធសាស្ត្របែបនេះទីមួយជាការប្រសាហើយដែលយើងយល់អំពីល្បិចកលរបស់លោកហ៊ុនសែនអញ្ចឹងយើងកុំរត់តាមគាត់ឲ្យគាត់រត់តាមយើងវិញយើងជាអ្នកបង្កើតព្រឹត្តិការណ៍យើងមានការគ្រប់គ្រងពីប្រជារាស្ត្រខ្មែរយើងមានការគ្រប់គ្រងពីសហគមន៍អន្តរជាតិដូច្នេះកម្លាំងយើងខ្លាំងណាស់ជួយជាកម្លាំងមើលមិនឃើញហ៊ុនសែនគាត់មានតបគាត់មានតឡាការគាត់មានលុយប៉ុន្តែកម្លាំងមើលឃើញនេះมันខ្លាំងដោយកម្លាំងដែលមើលមិនឃើញទេកម្លាំងមើលមិនឃើញគឺទឹកចិត្តគឺកម្លាំងសិលធម៌កម្លាំងច្បាប់អន្តរជាតិកម្លាំងការគ្រប់គ្រងពីប្រជារាស្ត្រយើងត្រូវប្រើកម្លាំងនឹងយើងបង្កើតប្រតិការឲ្យហ៊ុនសែនរត់តាមយើងវិញហើយកុំស្ដាប់ភាសាហ៊ុនសែនកុំយកភាសាហ៊ុនសែនចូលមកប្រើហ៊ុនសែនថាលើកលែងទោសទោសអីគាត់និយាយពីខ្ញុំសំរងស៊ីគាត់ថាខ្ញុំមានទោសពីពួកខ្ញុំទៅដកបង្គោលឈ្លានពានរបស់យួនមិនមែនទោសទេខ្ញុំការពារទឹកដីប្រទេសកម្ពុជារឿងអីមានទោសរឿងអីចាំឲ្យហ៊ុនសែនលើកលែងទោសអត់មានទេហ៊ុនសែនទេដែលមានទោសជាជនក្បត់ជាតិតែទោះនឹងប្រជារាស្ត្រអត់អោនឲ្យហ៊ុនសែនដាច់ខាតបើអញ្ចឹងពីថ្ងៃនេះតទៅអាដាមយល់ច្បាស់អំពីល្បិចរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនហើយនឹងមិនធ្វើតាមល្បែងរបស់លោកហ៊ុនសែនទេធ្វើតាមល្បែងរបស់ល្បិចរបស់គណៈបក្សសង្គ្រោះជាតិវិញម្ដងបងប្អូនឃើញទេក្នុងពេលថ្មីៗនេះខ្ញុំបានភ្នាល់ជាមួយហ៊ុនសែនភ្នាល់នេះមិនមែនភ្នាល់ធម្មតាទេហ៊ុនសែនចលោតភ្លាមហ៊ុនសែនលោតចូលក្នុងអន្ទាក់ខ្ញុំភ្លាមអ្នកដល់ទីអ្នកក្រៅគេមើលថាហ៊ុនសែនភ្លើមែនតើដល់ហ៊ុនសែនដឹងខ្លួនថាគាត់ភ្លើគាត់កាលាច់ពាកវិញគាត់ថាអត់ទេអត់ចង់ភ្នាល់អញ្ចឹងទេអញ្ចឹងហ៊ុនសែនអន់មនុស្សម្ដងថាអញ្ចេះមនុស្សម្ដងថាអញ្ចោះគឺថាអន់ប៉ុន្តែសរុបទៅហ៊ុនសែនភ្លើផងអន់ផងដូច្នេះយើងកំរត់តាមមនុស្សភ្លើផងអន់ផងយើងត្រូវបង្កើតព្រឹត្តិការណ៍ឲ្យមនុស្សភ្លើផងអន់ផងនោះរត់តាមយើងម្ដងវិញបាទអរគុណអាដាមដែលបានចូលរួមក្នុងកម្មវិធីផ្សាយពិសេសរបស់អាស៊ីសេរីនេះឱកាសនេះបាទខ្ញុំបាទសូមអរគុណសូមជម្រាបលាអរគុណជម្រាបលាដល់អស់គ្នាបាទបាទលោកនាងកញ្ញាជាទីមេត្រីកម្មវិធីផ្សាយរបស់ VTV Asia Series សម្រាប់រាត្រីថ្ងៃប្រហ័សនេះចាប់តែត្រឹមនេះខ្ញុំបាទជួនច័ន្ទបុត្រព្រមទាំងសហការីទាំងអស់នៃ VTV និងទូរទស្សន៍ Asia Series សូមអរគុណនិងសូមជម្រាបលារាត្រីសុខសប្បាយ